হ্যাঁ? লোকাল মাছ। আসলে? হাওরের মাছ। হাওরের মাছ। বিলের মাছ। আইড় মাছ সহ 3000। 3000। আইড় সহ 3000 দিলাও বা। না, কম না, কম না। কম দিত নায়। এটি কত মাতে বা? 3500 দিলাম, 3500। 3500 ভাই। 3500 টাকা বলতেছে উনি। তাও দিবে না। এক লগে বেটা, তোর ঝামেলা মুক্ত হয়ে গেলে। তোর ঝামেলা মুক্ত হয়ে গেলে। ইটা খাইতে আসলে বেশি মজা লাগে না। ও, এটা ছোট মাছ। চান্দু, রানী মাছ। চান্দু আর রানী মাছ আছে দেখি। জি। ওরে জিতা মাছ রে। আরে যে সুন্দর মাছ। টাটকা মাছ। এটা কত বা? এটা 2500। মাথা খারাপ হয়ে গেছে এখানে, মাথা খারাপ। দেখি, দেখেন কি অবস্থা। 500 টাকা দেন, দেন। নদীর মাছ, নদীর মাছ। সবু বেচবো, কেউ আজকাল ওগুন সহ, আরে, ওগুন আর ওগুন সহ 2000 টাকা দিলাই দাও। কোন ওগুন, ওগুন? ওগুন আর ওগুন। আল্লাহ, ইলা বেশি। এটা আর এটা সহ 2000 টাকা বলতেছে। 2000 টাকা। ঠিক আছে, ঠিক আছে, আর ঠিক আছে নি? ঠিক। দিল। দর্শক, শুভ বিকেল। এই যে দেখুন, হরিপুর জেলার হাওর, মানে হরিপুরের হাওর, সিলেটের হরিপুরের হাওর। এই যে হাওর থেকে মাছ তুলে নিয়ে এসেছেন ওনারা। এই যে মাছগুলো দেখুন, হ্যাঁ, মাছগুলো ওনারা এটা 600 টাকা চাইছেন, হাওরের চিংড়ি। এটা চাইছেন 500 টাকা, 1 কেজির বেশি হবে। কোনটা? গেতা চিংড়ি। এগুলা? গেতা চিংড়ি 500 টাকা। না, 1 কেজি। 1 কেজি হইব নি? না। 1 কেজি হইতো নায়। হ্যাঁ, 1 কেজি হইতো নায়, কইছেন ভাই সাহেব। না। এগু 1 কেজি হইব নি? কেজি নেও কি 800 টাকা কেজি, আধা কেজি হোক আর 1 কেজি হোক। 800 টাকা। আর এগুলো 2000 টাকা চাইছে, এগুলো 2000 টাকা চাইছে। 2000 টাকা। এগুলো কিন্তু হাওরর নি বা? হ্যাঁ? আসলে হাওরর নি? এগুলো হাওরের বলে মাগুর মাছ। 2000 টাকা দিছে সবগুলা। 1.5 কেজি, 2 কেজি, 1.5 কেজি, 2 কেজি হবে। আর এগুনতা কত করি? 2 কেজি হবে। এগুনতা কত করি? এগুলো কি 2500 নিতে হবে? 2500 দুইটা। দামও তো বেশি রে বা। ইটা কিতা ইয়ে নি? টাটকিনা নি? কিতা মাছ? বাটা মাছ। বাটা কত করি? সবটি 1000। সবটি 1000। বাটা মাছ। দর্শক, দেখাই আপনাদেরকে জায়গাটা, খুবই সুন্দর। দেখুন, সিলেটের হরিপুর। এই যে ওনাদের পেছনে হচ্ছে হরিপুরের হাওর। আপনাদের জায়গাটা দেখাই। এই যে সামনে হচ্ছে ব্রিজ, এই ব্রিজের পাশেই ওনারা মাছ নিয়ে বসে। এরকম বৃষ্টির দিনে প্রতিদিন বিকেলবেলা এখানে মাছ বসে, আরও মাছ আসবে। এই যে নৌকাগুলোতে মাছ আসতেছে, এই যে ওইখানে মাছ বিক্রি হচ্ছে, একটু দেখাই আপনাদেরকে। এখানে বড় বড় মাছ আছে, একটু দেখাই। ওই যে দেখাই আপনাদেরকে, দেখাই। ওইটা, ওইটা 16 দিবা, 19টা। আর এটা? দাম করতেছে ভাই। ওগুলো তো দিলাম না, ও স্যার। ওগুলো তো দিলাম না 1600 দি, আর ওগুলোর দাম কত বলে? ফিরি নি। ওগুলো তো দিলাম না 1600 দি। জি না। 1600 কোনটা চাইছেন? ও বড় ভাঙ্গা ওগুলো। ও দুইটা, ও দুইটা কইরা। আমরা 2500। ও, 2500 কইছেন। জি, আর এটা আইড় দুইটা কত? দুইটা নি, দুইটা 3500 নি। আইড় দুইটা 3500? জিতা আইড়। হ্যাঁ, গাঙ্গর মাছ। এটা কি ও গাঙ্গর নি না, মানে ও ইয়ে নি, হাওরর নি? ও হাওর। হাওরের মাছ। আর এগুনতা কত? এগুনতা? 600 টাকা। 600। এগুন কত? আর এগুন? কার্পু বুনি? হ্যাঁ, কার্পু। হ্যাঁ, কত ইতা? কয়টা? মিরকা ওটা, কার্পু তিনটা, রু এটা। ওইটা দেখা যায় না। ওসব 3500 দিলিও। এগুলো কিন্তু মাছ, না, মাছও বড় আছে। না, ওই। 1000 দিলাই। জি, হ্যাঁ। তখন তো করবো। 1000 টাকা কইছেন। দিত নায়? 1000 টাকা তো বেশি। হ্যাঁ। তারাও বেশ, তারাও বেশ। কেউ কইব দি রে বাবা। সবও কর বেশি। নদীর মাছ, নদীর মাছ। সবও বেচবো। কেউ আজকাল ওগুন সহ, আরে, ওগুন আর ওগুন সহ 2000 টাকা দিলাই দাও। কোন ওগুন, ওগুন? ওগুন আর ওগুন। আল্লাহ, ইলা বেশি। এটা আর এটা সহ 2000 টাকা বলতেছে। 2000 টাকা। ঠিক আছে, ঠিক আছে, আর ঠিক আছে নি? ঠিক। দিল। অনেকেই আসছেন এখানে। এই যে এই পাশে দেখুন, গাড়ি থামাই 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 অনেকেই আসে এখানে মাছ কিনতে। অনেক মানুষ আসেন এখানে মাছ কিনতে। গাড়ি থামায়। মাছের যে দাম, কিনতে পারতেছি না আমরা। মাছের দামের জন্য কিনতে পারতেছি না। মানে এটা অতিরিক্ত দাম। মানুষ বেশি দেখলে আরো দাম বাড়ায় বেশি, সবচেয়ে বেশি ওরা। দেশিয়াল মাছের দাম বেশি, দেশিয়াল যে মাছ। গাড়ি থামাইলেও দাম বাড়ি যায় মাছ। দাম বাড়ি যায়। বাড়ি যায় মাছের। আর যদি মানুষ থাকে না, তাইলে একটু দাম কমে। দাম কমে। হ্যাঁ, হ্যাঁ, তো মানুষ কিছু খেদাইলউক্কা। মানুষ বেশি গেছে। ইগুত কিতা বা দেখি? বাহ, টাকি মাছ। ইগুন কত ইতায়? ও টাকিগুলা? 2500 খালি টাকি। আছে 600 টাকা ভাগ, 500 টাকা ভাগও আছে। ওগুলো 1600 বেচলাম না আপনার সামনে, 2500। ও আচ্ছা। লাগাইয়া। ও দুইটা 1600 টাকা চাইছে। 1600 বেচছি না। বেচছি না। জি, ও তো ভাই সামনে। ওটা আরো 200 দিলাই মনে হয়। 1600 টাকা বেচছি না এই দুইটা। হ্যাঁ, 2200 বেটা। বেশি না। 2500 বেটা। জি না। 1300 দাম, দাম 400। ও এরে, ওগুন সহ কইলাম 2500। আমি 400 কইলে এরা 1300। কার কিতা করতাম? 2500 কইছি। 25 দিছে না? ওই সাঙ্গার আর ওই পাশে। মানে আইন মাছ বাদে, ওই দুটো বাদে। আচ্ছা, বুঝছি আমি কারণ, বলতেও বুঝছি না। দিলাও বা? 2500 ভাই, 2500। বাবা, তো কত, কত? দেখুন দর্শক, এই যে এইসব নৌকা করে মাছ নিয়ে আসেন ওনারা। এইসব নৌকায় মাছ আসে এই হাওর থেকে। এখন বর্ষার সময় প্রতিদিনই এভাবে মাছ আসতেছে। আর এই যে দেখুন, এইভাবে অনেক মানুষ এখানে মাছ কিনেন। সে রাস্তায় গাড়ি দাঁড় করে এখানে মানুষজন মাছ কেনে। লোকজন আসে এখানে প্রতিদিন বিকেলে, ছবি তুলতে আসেন অনেকেই, হাওরের পাশে ছবি তুলেন। তা কইগুলা তো মরি গেছে বাবা। কইগুলা কত? 1500। 1500। এটাও কিতা হাওরর নি না? হ্যাঁ? লোকাল মাছ। আসলে? হাওরের মাছ। হাওরের মাছ। আইর মাছ সহ 3000। 3000। আইর সহ 3000 দিলাও বা? না, কম না, কম না। কম দিত নাই। এটি কত মারতে বা? 3500, 3500। 3500 ভাই। 3500 টাকা বলতেছে উনি। দিবে না। এক লগে বেটা, তোর ঝামেলা মুক্ত হয়ে গেলে। তোর ঝামেলা মুক্ত হয়ে গেলে। ইটা খাইতে আসলে বেশি মজা লাগে না। তারপরে মাটি মাটি লাগে। ঠিক আছে, আমরা যেটা পাইলাম, মজার মাছ একটাই বা, ওই যেটা। ও, ওগুন সহ। দর্শক। না, এটা বেশি সমস্যা। 3500। সুন্দর মাছ। কাগজ খালি বেচছি না, 2000, সারা 1500 লাগে। আপনি তো বাহ, খুব সুন্দর মাছ। আমরা তো আই বাদে ওগুলো কইছেন 2200, আর একটু দাম মতো ভালো লাগে। এর লাগি তো 3500 ভালো লাগে। 3500 ভালো লাগে। ও তো কোনো আর ওগুলো খালি আইর দুটা দাম 2000। ইটা কই বাবা? এ আর। না, ইটা তো মানুষ আছে। সুন্দর মাছ। তোমারে দেখো, হাওরের মাছ, দর্শক। গেছে কি বেটা? না। দাম তুলিয়া না, অনেক দাম দর হচ্ছে, কিন্তু ও, দাম তুলিয়া যায় কি? 3500 টাকা বলছে, উনি তাও উনি দিচ্ছে না। ও। কত টাকা বেচতায় বা? এই যা, দাম কত বেচতায়? 4000 দিলে যাও। ও বেটা, হর। পেত্রাই মাছ আছে নি? বাপরে বাপ, 4000 টাকা বেচে না। লাইভ, লাইভ দেখরাম। না, না। পারে না। 4000 টাকা বেচে না। সুইট, সুইটেবল মাছ, মাছ। ও মাছই বগি তুমি তা করাই। মাঝেই না, মাছ চুরি করে বসি। দুটা বাড়ি দেন। 3500 কইলাম দেন না, কোন চাই? 3500 টাকা। ও। আর আপনারা বাড়ি দিতে কইছেন না, মাছের বাড়ি দিতে। না, না, এটা বাদে কইবা, বাদে কইবা, তোমরা লগর বেটা কইয়া দিছে, দে লাভ একটু। বাদে আমরা কাবুত পালাই, কত বাদে বিয়ে ধরিম আমি। 3500 মাছ। 3500 টাকা বলছে, তাও মাছ দিবে না। দেখুন দর্শক, এই ছবি তুলতেছে ভাইয়েরা। আপনি কোনটা কোনটা নিবা? এটা, এটা না। দেখি, ওই যে ওই পাশে দেখেন আরেকটা নৌকা আসছে, ওইটাতেও মাছ আছে। দেখে আসি, একটু দেখে আসি। খুব রিস্কি, খুব রিস্কি, খুব রিস্কি। আস্তে দেখি, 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 খুব রিস্কি, খুব রিস্কি, খুব রিস্কি। হাওরের পাড় দিয়ে হাঁটা বৃষ্টির মধ্যে। দেখি এখানে, দেখি বা কিতা মাছ, হ্যাঁ? ও, এটা ছোট মাছ। ছোট মাছ। চান্দু, রানী মাছ। চান্দু আর রানী মাছ আছে দেখি। জি। ওরে জিতা মাছ রে। হ্যাঁ, আরে যে সুন্দর মাছ। টাটকা মাছ, এটা কত বা? টাটকা। এটা 2500। মাথা খারাপ হয়ে গেছে এখানে, এখানে মাথা খারাপ। দেখি, দেখেন কি অবস্থা। 500 টাকা দেন, দেন, বেটা। নাই তো লাইভও ছাড়ি দিলে হয়। ও বাস আরো ঘুরে দেখাই। যে সুন্দর মাছ, এই যে সুন্দর মাছ। ও বাস আরো ঘুরে দেখাও, ওকে মাছ। আচ্ছা, রাখো, রাখো। ও, দেখাই আর এই। ও সাহেব ভাই। আচ্ছা। লাইভে দাঁড়িয়ে আর। ইটা কই থাকি আনছো তুমি মাছ? ও তো ওইটার তন্তু। এই অগুদি আনছো নি? না, তুলে দিনা, আব্বা। এখান থেকে কিতা কয়? ইকটারে? কোনখান দিয়ে? ইকটারে? ইকটারে দিয়ে ধরলাই? তুমি কিতা কও তুমি তাইন? আমরা তো এটারে ডরি কই। ডরি? ডরি দিয়া ধরছো? প্রত্যেকদিন ধরো নি? কিতা তো ইতাম না কিতা? দেখো, ওই না তো পারতো। হ্যাঁ? না। সুন্দর মাছ দর্শক, জিতা মাছ, ছোট ছোট মাছ এভাবে ধরে নিয়ে আসে। এই যে এখানে বিক্রি হয়ে যাবে আজকে। আমি একটু আবার উপরে উঠি। দেখুন দর্শক, উপরে মানুষ। ও, রাস্তায় খুব রিস্কি। মাছ দেখি আইলাম। ওই দেখো মাছ। মাছ, মাছ, মাছ। বলো, 3500 টাকা কইছে। মাছ বে। দুইটা আইড় আর কিছু ইয়ে দিছে না। দিছে না। মাছ ভালা। জিতা, আইড় দুইটাও জিতা।